Belai kheno uanamasingcha kothoma kasai paikha, tini hai khe ba koktwi salni horo Uttor Gondatwisa ADC village, 20 number card Gobindo Malakar, bisi 20 chuku. Kaijakmani talbwrwi wngkha, phiyaba achomsa khe bini mangkwthwi bara tongmani nok ganani buphango kok khachijakma bai belai kheno opla kapla chabaikha amchai. Thwinai Gobindo Malakar ni buphani bumung thwi thangjak Gopal Malakar, bini nok Dharmanagaro. Bo Sri Kotisar Shankar ni nogo bara tongmani, phiyaba arono bono mangkwthwi khe mankha. Bini mangkwthwi bara tongmani nok ganani buphango khachijak nugwi amchaini naimwthangno koktwma rohorjak khe naimwthangni prinderok phainai sokphaikha, tai bini mangkwthwino chaitogwi nainani bagwi Gondatwisa sak hamnokni morgo ri rohorjakha. Jai khe tamni bagwi thwikha, cherwi naimani yagulono bini mangkwthwi bini nokni yago ri rohorjaknai. Obo twi khe kaijakmani talbwrwi siko bwchamari thwijakmano twinai bwkra Gourango Das tei Gondatwisa Police Inspector tamo sakha nainaidi chini mangpili-o. আমার মেয়ের জামাই বাড়ির পাশেই একটা গাছে ফাঁসি দিয়ে মারা গেছে। নাম কি তার মেয়ের জামাই? গোবিন্দ মালাকার। বয়স কত? বয়স 29। বাড়ি কোনখানে জানেননি? বাড়ি তো এখনো বর্তমানে আছে বারোঘাট, আর মেইন ঠিকানা ধর্মনগর পদ্মপুর। বিয়ে হয়েছে কত বছর হয়েছে? বিয়ে গত জ্যৈষ্ঠ মাসে বিয়ে হয়েছে। কি করতো আপনার মেয়ে জামাই? এই তো দিনমজুরে কাজ করতো। এমনি কোনো বাড়িতে অশান্তি আসলো? বাড়িতে কোনো অশান্তি নাই। গতকালকে মেয়েরে এনে আমরা বাড়ি দিয়ে, বাবার বাড়ি দিয়ে গেছে রাত্রে। তা আপনারা কখন জানতে পারেন যে ফাঁসি দিয়ে মারা গেছে? আমরা সকালবেলা মানুষ মর্নিংয়ে বাড়িছে, আমি তো ঘুমেতে উঠছি না, ডাকিয়া ঘুমেতে উঠাইছে আমরারে যে এরকম এরকম ঘটনা হয়েছে। ও। সকালবেলা জানছি আমরা। সকালে পাড়ার লোক দেখছে? পাড়ার লোক দেখছে। ভাড়া বাড়িতে? ভাড়া বাড়িতে না, ভাড়া বাড়িতে অনেক দূরে আছে, মারা গেছে। থাকতো ভাড়া বাড়িতে। আচ্ছা। এমনি আপনার নাতি টাতি আছে, ছেলে মেয়ে আছে? না। আপনার নাম? গৌরাঙ্গ দাস। ঠিক আছে। সেলের পক্ষ থেকে আমাদের পিএসে গেছে যে এখানে এরকমভাবে মারা গেছে। তখন আমরা ওই খবর পেয়ে গেছি, গিয়ে দেখি এই অবস্থা, ঝুলন্ত অবস্থায় আছে। এখন বর্তমান ডেড বডি কোনখানে আছে, sir? Dead body ওই তো মর্গের সামনে আছে। মর্গে নিয়ে এসেছেন? হ্যাঁ, মর্গে নিয়ে এসেছি। তো আপনারা যা কি দেখছেন, স্যার? হ্যাঁ? কি দেখছেন? আমরা গিয়া দেখছি গাছে একটা ওই বন্য নিম গাছে ঝুলন্ত অবস্থায় আছে।